สวัสดีตอนเช้าค่ะ ก่อนสิออกเดินทาง หัวหน้ากะสิมาลาฮ้านพระ เพื่อได้เดินทางด้วยความปลอดภัยค่ะ แล้วเราก็มารอรับผลไม้ยามเช้า พาเด็กน้อยตาเป็นหาบอยู่หลังอยู่เนี่ย มันแล้วหรือมันย่อเวินไปแล้ว เอา เขาก็จบแล้วเนาะ ไอ้แจ็กกี้คือรวดเร็วแท้ เอาผู้ใดเนี่ย สาธุ วันนี้ได้แอปเปิ้ล เอาละ เอา เอิบ นั่น เอาหมากอีหยังสีทองทอง มันก็มีเหมือนเนาะแน่น สาธุ สาธุอีกแน่ อยากแต่ว่าขอหนูฟ้าวันนี้กี่โมง เอา หนูสงสัยว่าหมากอีหยังสีทองทอง ขนาดว่าจุดธูป เอา จังแม่นคืออันแม่เอิ้นเนาะพะนะ เก็บหันท่านต่อ จ๊ะเอ๋ จ๊ะเอ๋ มา มา เสสัง สาธุ เอาเร็ว สาธุ เสสัง มังคลายาจามิ สาธุ เอาผลไม้แม่ ไป ไปพี่น้อง ออกเดินทางค่ะ ไอ้บอลมาเร็วๆ มาสาธุ มาสาธุเร็วๆ ไปกะได้ แต่ละคน โอ้ย ไก่ สาธุ หลายคนอยู่ ไปใช่ไหม กินที่ อย่างก่อน อย่างก่อนแก เจ้าอย่าเฮ็ด ปีกายข่อยถืกต้มแล้ว อยากเจอหลายคนอยู่ ข่อยว่า ห้วย สวยปานนี้มะพร้าวคือยังเนาะ ดอก ข่อยว่าก็กระโดดใส่ เอา มันคือจางนั่นดอก เฮ้ย เราขึ้นรถแล้ว เราไปแล้ว ดูดน้ำมะพร้าวจวบๆ เลย เรียบร้อย ไปพี่น้อง ออกเดินทาง เริ่มใช้กำลังเก็บของ มื้อแลงเฮาไปไสเกาะ ถวายคือเก่าเด้อครับ จ้า เซตลำถวาย เตรียมตัวนะคะ เพราะว่า ถวายบอลเป็นไปลำถวายบอล เบิดหน้า กินข้าวโพด เบิดหน้างานบุญกฐินแล้ว เป็นงาน เอาไม่ยัง ไม่ให้อายกินซะวันนั้น เอา ข้าวโพด ตะกี้มากแม่นครับ มาข้าวโพด ลมพัดแดดมันก็เลยย่างซื่อๆ ช่วงเดือนตุลา พฤศจิกา จะเป็นบุญกฐิน กะสิมีลำเชิญดวงวิญญาณนะคะ แต่ว่าคันเข้าสู่เดือนธันวา ก็สิเป็นงานงิ้ว งานไหว้ศาลเจ้า ค่ะ หมดหน้างานกฐินแล้ว แม่แดงก็ไม่ได้ทำหน้าที่ ก็จะเป็นเซตลำถวายของพวกเรานะคะ เออ หน้าลำถวายแล้ว เดือนมกรายังแกงเขา กุมภากับงานบวช โอ้ งานอันบุญประจำปี มาเขาพูดแล้ว มีแดงนอนยิ้มแล้วช่วงนี้ มันบ่ได้ไปแล้ว มันบ่ได้ไปเดือดขวัญนะ สาวแดงยิ้มใส ไปพี่น้องออกเดินทางค่ะ